2024 లేదా 25లో డిగ్రీ లేదా బీటెక్ చదివారా? సాఫ్ట్‌వేర్ జాబ్ కోసం ఎదురు చూస్తున్నారా? అయితే కోడ్ జ్ఞాన్ 100 డేస్ కోర్సులో చేరండి, జాబ్ సాధించండి. నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. నేను మీ యాంకర్ ఉషా. సో పుట్టిన పిల్లల దగ్గర నుంచి 3 ఇయర్స్ పిల్లల వరకు కనుక మనం గమనిస్తే చాలామంది వాళ్ళకి ఏదైనా దెబ్బ తగిలింది అన్నా, జలుబు చేస్తుందని చెప్పినా, కొంచెం ఫీవరిష్గా ఉందని చెప్పినా, డాక్టర్ రాసిన మెడిసిన్తో పాటు మనకున్న నాలెడ్జ్ ప్రకారం కూడా కొన్ని మెడిసిన్స్ని, కొన్ని బామ్స్ని అప్లై చేస్తూ ఉంటుంటాం. సో పిల్లలకి ఏ మెడిసిన్స్ వాడాలి, ఏ మెడిసిన్స్ వాడకూడదు, ఖచ్చితంగా కొన్ని టాబ్లెట్స్, కొన్ని టానిక్స్, సిరప్స్ అవాయిడ్ చేయమని చెప్తూ ఉంటుంటారు. అవేంటో మనతో పాటు పీడియాట్రిషియన్ డాక్టర్ వాసిం అక్రమ్ గారు ఉన్నారు. ఆయన అడిగి తెలుసుకుందాం. నమస్తే సార్. నమస్తే అండి. సో 0 నుంచి 3 ఇయర్స్ పిల్లల వరకు మనం గమనిస్తే కొన్ని సిరప్లు, కొన్ని టాబ్లెట్స్ ఇంట్రడ్యూస్ చేయకూడదు, పొరపాటున వాళ్ళ చేతికి కూడా మనం ఇవ్వకూడదు అని చెప్తుంటుంటాం. ఏ సిరప్లు అయినా, ఏ టాబ్లెట్స్ అయినా పిల్లలకి ఇవ్వకూడదు అంటారు. సో ఇప్పుడున్న అవేర్నెస్కి చాలామంది పేరెంట్స్ పిల్లలు పుట్టిన వెంటనే ఫ్రీక్వెంట్ హాస్పిటల్ విజిట్స్ తర్వాత ఇంట్లో ఒక చిన్న మెడికల్ షాప్ లా క్రియేట్ చేసి పెట్టేసుకుంటారు. ప్రతి చిన్నదానికి ఒక యూజ్. సో మేము కామన్గా హాస్పిటల్లో చూసే ప్రాబ్లమ్స్, పేరెంట్స్ వచ్చేది బేబీస్తో ఏంటంటే జలుబు దగ్గు అని మల్టిపుల్ విజిట్స్ ఉంటాయి. సో వాట్ పేరెంట్స్ షుడ్ అండర్స్టాండ్ ఇస్, ఒక 1 to 2 ఇయర్స్ వరకు పిల్లలకి ఏ జలుబు దగ్గు మెడిసిన్ అవసరం ఉండదు, ప్రిస్క్రైబ్ చేయకూడదు కూడా. జలుబు దగ్గుకు సంబంధించిన మెడిసిన్ అవసరం ఉండదు. రీజన్ బీయింగ్, వాళ్ళకి జలుబు అనేది అవ్వదు. సో 6 months to 1 year పిల్లలకి అసలు జలుబు వాస్తవానికి ప్రాక్టికలీ నాట్ పాసిబుల్. ఎందుకంటే వాళ్ళకి ఆ ముక్కులో ఆ రిసెప్టార్సే డెవలప్ అవ్వవు. కానీ పేరెంట్స్ జలుబు ఉంది అని ఎందుకు ఫీల్ అవుతారు అని అంటే, వాడికి గురకలాగా సౌండ్ వస్తుంటుంది, ముక్కులోంచి గురగుర సౌండ్ వస్తుంటుంది వాడు బ్రీత్ చేసినప్పుడల్లా. సో దీన్నే నాయిజీ బ్రీదింగ్ అంటారు. ఈ నాయిజీ బ్రీదింగ్ వల్ల పేరెంట్స్ భయపడుతుంటారు, గ్రాండ్ పేరెంట్స్ భయపడుతుంటారు. వాడికి ఏమైనా జలుబు చేసిందేమో, స్నానం చేసేటప్పుడు నీళ్లు పోయినాయేమో, లేకపోతే మదర్ ఏదో కోల్డ్గా తిన్నదని, అదని ఇదని మల్టిపుల్ బిలీఫ్స్ ఉన్నాయి మన పాపులేషన్లో. బట్ ఒకటి ఏమర్థం చేసుకోవాలంటే, ఈ నాయిజీ బ్రీదింగ్ అనేది ఆల్మోస్ట్ 90% to 95% ఆఫ్ ద పాపులేషన్, న్యూ బార్న్ పాపులేషన్లో ఇట్స్ అ కామన్ థింగ్. వాళ్ళు కొంచెం పాకడం, నిలబడడం స్టార్ట్ చేసేంత వరకు డెఫినెట్లీ అవుతుంది. అండ్ ఇంకో రకమైన బేబీస్కి ఏమంటుందంటే లారింజోమలేషియా అని ఒక చిన్న ప్రాబ్లం ఉంటుంది. వాళ్ళ లారింజల్ మజిల్స్ కొంచెం వీక్గా ఉంటాయి. సో వాళ్ళు బ్రీత్ చేసేటప్పుడల్లా గురక సౌండ్ వస్తుంది, ఎందుకంటే లారింగ్స్ ఫోల్డ్ అయిపోతుంటుంది. అది కూడా మనం దానికి ట్రీట్మెంట్ లేదు, మెడిసిన్ లేదు. అది బై ద టైమ్ బేబీ బికమ్స్ 1 year అదంతా కదా నార్మల్ అయిపోతుంది, లారింగ్స్ అనేది స్ట్రాంగ్ అయిపోతుంది. సో ఈ ప్రాబ్లమ్స్కి పేరెంట్స్ భయపడతారే కానీ వాళ్ళ ఫ్రీక్వెంట్ విజిట్స్కి డాక్టర్స్ కూడా అలసిపోయి ఏదో ఒక మెడిసిన్ రాయకపోతే వీళ్ళు సాటిస్ఫై అవ్వరని చెప్పి ప్రిస్క్రైబ్ చేస్తారే కానీ వాస్తవానికి దెర్ ఈజ్ నో నీడ్ టు యూజ్ సచ్ మెడిసిన్. ప్రిస్క్రైబ్ చేసినా ఐ జనరల్లీ అడ్వైజ్ ఆల్ మై పేషెంట్స్ టు జస్ట్ అవాయిడ్ అండ్ యూజ్ జస్ట్ సలైన్ డ్రాప్స్. అది కూడా ముక్కు క్లీన్గా ఉంటే మంచి బ్రీదింగ్ ఉంటుంది, సాటిస్ఫాక్షన్ వాళ్ళకి వస్తుంది అని చెప్పి. బట్ అదర్వైజ్ దీస్ మెడిసిన్ ఆర్ నాట్ టు బి అడ్వైజ్డ్, నాట్ టు బి ప్రిస్క్రైబ్డ్, నాట్ టు బి యూజ్డ్. పెద్దగా నేను అడ్వైజ్ చేసేది న్యూ బార్న్ పేరెంట్స్కి ఏంటంటే, థింగ్స్ దట్ దే షుడ్ హ్యావ్ అట్ హోమ్. ఒక కడుపు నొప్పికి ఒక మెడిసిన్, కార్మినేటివ్ అంటారు, ఏదైనా గ్యాస్ ప్రాబ్లం అయితే అది ఇవ్వడానికి. జ్వరానికి ఒక సిరప్, అండ్ వైటమిన్ డి ఖచ్చితంగా అందరికి ప్రిస్క్రైబ్ చేస్తాం కాబట్టి వైటమిన్ డి సప్లిమెంట్ అనేది ఒక 1 year వరకు డెఫినెట్లీ యూజ్ చేయాలి. ఎవరైతే జస్ట్ తల్లిపాలలోనే ఉంటున్నారో వాళ్ళకి ఒక 3rd, 4th month నుంచి ఐరన్ సప్లిమెంట్ చేయడం చాలా మంచిది. ఇక్కడ నేను తల్లిపాల పిల్లని ఎందుకు యూజ్ చేస్తున్నానంటే, మన ఇండియన్ పాపులేషన్ స్పెషల్లీ ఉమెన్ చాలామంది ఐరన్ డెఫిషియెంట్ ఉన్నారు. వాళ్ళల్లోనే ఐరన్ అనేది చాలా లోపంగా ఉంది కాబట్టి వాళ్ళు వాళ్ళ పాల ద్వారా బేబీస్కి ఎక్కువ ఇవ్వలేరు. అండ్ వాళ్ళు ఒక 3 months నుంచి వాళ్ళ రిజర్వ్స్ అయిపోతాయి కాబట్టి ఒక 3rd, 4th month నుంచి వాళ్ళకి ఫిజియలాజికల్ అనీమియా అంటారు. అంటే న్యాచురల్గా మెల్లగా అనీమియాలోకి వెళ్ళిపోతారు, బ్లడ్ తగ్గిపోతుంటుంది. సో 3 months దాటిన పిల్లలకి కొన్ని రోజులు ఐరన్ సప్లిమెంట్ యూస్ చేయడం మంచిది. సో 1 year వరకు ఉన్న పిల్లలు వైటమిన్ డి, ఐరన్ సప్లిమెంట్ అవసరం పడితే పారాసిటమాల్, ప్రాబ్లంగా ఏమైనా ఉంటే ముక్కులో సౌండ్లా ఉంటే ముక్కు డ్రాప్స్, కానీ మిగతా ఏ మెడిసిన్ యూస్ చేయాల్సిన అవసరం ఉండదు. అన్లెస్ అండ్ అంటిల్ ఏదో హెల్త్ ప్రాబ్లం, నిమోనియా అని చెప్పి, ప్రొలాంగ్డ్ ఫీవర్స్ అని చెప్పి, యూరిన్ ఇన్ఫెక్షన్ అని చెప్పి, ఇటువంటి ప్రాబ్లమ్స్ అవుతే డాక్టర్ని అడిగి సజెషన్ అడిగి వాడాలే కానీ సొంతంగా ఈ మెడిసిన్ తప్ప వేరే మెడిసిన్ ఏమి యూస్ చేయాల్సిన అవసరం లేదు, చేయకండి కూడా. అండ్ వీటితో పాటు
కొన్ని బామ్స్ అని ఉంటాయి, మనం పేర్లు Yes, yes. బయటికి చెప్పకూడదు అవును. కాబట్టి. అవును. జలుబు చేసిందంటే పెద్దవాళ్ళు ఎలా ఫ్రీక్వెంట్ గా వాటికి అడిక్ట్ అయిపోయి వాడుతూ ఉంటారు. అవును. పిల్లలకి కూడా చెస్ట్ పైన, Yes. ముక్కు పైన, వీపు పైన అవును. అప్లై చేస్తూ ఉంటుంటారు. ఇది ఎంతవరకు మనం తీసుకోవచ్చు అంటారు ఈ మెడిసిన్? అగైన్ ఈ యూజ్ ఎందుకు వచ్చింది అని అంటే, ఇట్ ఈస్ ద బిలీఫ్ దట్ దే థింక్ బేబీ హ్యాస్ కోల్డ్. కోల్డ్ ఉంది కాబట్టి అలా బిలీవ్ చేస్తున్నారు కాబట్టి ఈ మెంథాల్తో ఉన్న బామ్స్ అయినా, ఈ తైలం బామ్స్ అయినా, ఏవైతే కొంచెం ముక్కుకి రిలీఫ్ ఇస్తాయని వాళ్ళు అనుకుంటారో, పెద్దలకి డెఫినెట్లీ రిలీఫ్ ఇస్తాయి. కొంచెం ముక్కు ఓపెన్ అయ్యి మంచి బ్రీదింగ్ లా ఉంటుంది. పిల్లలకి అగైన్ నేను చెప్పినట్టు రిసెప్టార్స్ లేవు కాబట్టి, కోల్డే అవ్వదు కాబట్టి వీటి వల్ల యూజ్ ఏం లేదు. అండ్ వాళ్ళ స్కిన్ పైన అప్లై చేయడం ఒక రకంగా హార్మ్ఫుల్, ఎందుకంటే బేబీస్ హ్యావ్ సెన్సిటివ్ స్కిన్. వాళ్ళ స్కిన్ ఇంకా మెచ్యూర్ కాలేదు. హౌ మచ్ ఎవర్ డార్క్ ద బేబీ ఈజ్, హౌ మచ్ ఎవర్ ద ఫెయిర్ బేబీ ఈజ్. మనలో ఇండియాలో ఒక పాపులేషన్లో ఒక బిలీఫ్ ఏంటంటే ఫెయిర్ స్కిన్నే సెన్సిటివ్ అనుకుంటారు. పిల్లల స్కిన్ డార్క్ ఉన్నా ఫెయిర్ ఉన్నా సెన్సిటివ్, ఎందుకంటే మెలనిన్ పూర్తిగా ప్రొడ్యూస్ అవ్వదు, ప్రొటెక్టివ్ బ్యారియర్ పూర్తిగా ఫామ్ అవ్వదు కాబట్టి. సో ఏ సర్ఫేస్ అప్లికెంట్ ఏం చేయాలన్నా కానీ ఆలోచించాలి ఖచ్చితంగా. సో నా ప్రకారంగా ఇట్ ఈస్ యూజువల్లీ నాట్ అడ్వైజబుల్, అవసరం లేదు. వాళ్ళు కోల్డ్ అనేది అవ్వదు అనే విషయాన్ని అర్థం చేసుకుంటే ఈ మెడిసిన్ యూజ్ చేయాల్సిన అవసరమే ఉండదు. డెఫినెట్గా సార్. సో ఎవరైనా పీడియాట్రిషియన్ డాక్టర్స్ కోసం చూస్తూ ఉంటారు చాలా మంది. ఇఫ్ ఇన్ కేస్ మిమ్మల్ని కనుక సంప్రదించాలి అనుకుంటే, ఎందుకంటే సైకలాజికల్గా కూడా పేరెంట్స్కి చాలా ఇష్యూస్ ఉంటాయి పిల్లలతో. కొన్ని మెడిసిన్స్తో కాకుండా కొన్ని మాటలతో మాత్రమే తగ్గుతాయని చెప్తాము పిల్లల విషయంలో. అలా ఎవరైనా మిమ్మల్ని అప్రోచ్ అవ్వాలి అనుకున్నా అప్రోచ్ అవ్వచ్చు అంటారా మన క్లినిక్? ప్లీజ్, ఎనీ టైం. ఎందుకంటే మోస్ట్ ఆఫ్ ద న్యూ బార్న్స్ ఆర్ 1 year బేబీస్ నేను ఏవైతే చూస్తాను హాస్పిటల్లో, ఐఎమ్ షూర్ ఇట్ ఈస్ సేమ్ ఫర్ ఎవ్రీ పీడియాట్రిషియన్. 60 to 70% ఆఫ్ ద పేషెంట్స్ దట్ వి సీ రెగ్యులర్గా ఆర్ నాట్ యాక్చువల్లీ ప్రాబ్లమ్స్. ఇది జస్ట్ పేరెంట్స్ థింకింగ్ నా బేబీకి ఏదో ప్రాబ్లమ్గా ఉంది అని. సో వాళ్ళు మా దగ్గరకు వచ్చినప్పుడు వాళ్ళకి మేము జస్ట్ అష్యూరెన్స్ ఇస్తాము, యువర్ బేబీ ఈస్ డూయింగ్ గుడ్, హెల్తీగా ఉంది, వెయిట్ బాగుంది, ఫీడింగ్ బాగుంది. మీరు ఏదైతే ప్రాబ్లం అనుకుంటున్నారో ఇది జస్ట్ మీ ఫీలింగ్, ఇట్ విల్ పాస్ అవే, డోంట్ వరీ. సో డెఫినెట్గా 60-70% మేము చేసేదే ఇది. సో వెన్ ఎవర్ అ పేషెంట్ హ్యాస్ అ ప్రాబ్లమ్ ఆర్ అ పేరెంట్ ఈస్ ఫేసింగ్ సమ్ ఇష్యూ, దే కెన్ ఆల్వేస్ కాంటాక్ట్ us. We are happy to help. Definitely sir. Thank you sir. Thank you so much. Okay.